హాయ్ ఫ్రెండ్స్, బాగున్నారా? మై స్టైల్ హోమ్ మేకర్కి స్వాగతం. ఇవాళ దోసకాయ టమాటా చూద్దాం. పచ్చిమిరపకాయలు, ఉల్లిగడ్డలు, టమాటా, దోసకాయ ముక్కలు కోసి పళ్ళెంలో పెట్టుకుందాం చిన్నమ్మ. తర్వాత ఇలా కలర్ఫుల్గా కనబడుతుంది కదండి ఫ్రెండ్స్, కలర్ఫుల్గా ఉన్నాయి కదా. చూడండి, పొయ్యి మీద కళాయి పెట్టుకొని కళాయి వేడెక్కినాక దాంట్లో నూనె పోసుకోవాలి. నూనె పోసుకున్నాక మరి తెలంగాణ ఉంది చూడండి, మా వంటలు వెరైటీగా ఉంటాయి. ఉల్లిగడ్డలు వేసుకొని తర్వాత పచ్చిమిరపకాయలు, ఉల్లిగడ్డలు, పచ్చిమిరపకాయలు మరి వేసి కలబెట్టాలి. అన్నిటిని కలబెట్టిన తర్వాత ఏం చేయాలంటే పసుపు, అల్లం కొంచెం వేయాలి. వేసి పచ్చివాసన పోయేంత వరకు వాటిని కలబెట్టాలన్నమాట. చూడండి, కలబెడుతున్నా మా చిన్నమ్మ. నేను వీడియో తీస్తుంటే మా చిన్నమ్మ వంట చేస్తుంది. ఇలా కలబెట్టిన దాంట్లో పసుపు, దోసకాయ ముక్కలు, టమాటా ముక్కలు కలిపి అన్నీ వేయాలి. అన్నీ కలిపి వేసినాక అలా ముక్కలు, పసుపు ముక్కలు వేసినాక కలబెట్టుకోవాలి. అన్నిటిని కలబెడితే ఉప్పు వేస్తే మగ్గుతుంది అన్నమాట. కొంచెం ఉప్పు వేసి చిన్నగా హిందీ మాట్లాడుతుంది పక్కన, అవి వీడియోలో పడతాయి. కలబెడుతుంది చూడండి. దోసకాయ టమాటా బాగా కలబెట్టుకొని చేసే ప్రతి వీడియోలో ఏదో ఒక సప్పుడు వస్తూనే ఉంటుంది చుట్టుపక్కల నుంచి. అంతా కలబెట్టుకొని ఉప్పు వేసుకొని కలబెట్టుకొని కొత్తిమీర కూడా వేసుకొని కలబెట్టుకుంటే దోసకాయ టమాటా రెడీ అవుతుందండి. తర్వాత కొంచెం షోర్గా ఉండాలనుకుంటే, రసం ఉండాలనుకుంటే కొంచెం నీళ్ళు వేసుకుని కలబెట్టుకుంటే కలబెట్టుకొని కూర మగ్గినాక మూత పెట్టుకొని తర్వాత తీసి కలబెడితే కూర దగ్గరికి అవుతుంది. ఇంతే, దోసకాయ కూర రెడీ. దోసకాయ టమాటా కూర రెడీ అయిపోయిందండి. చాలా థ్యాంక్స్ అండి. నాకేమో ప్రతిసారి వీడియో చేస్తే ఏదో ఒక డిస్టర్బెన్స్ అండి, సారీ అండి. చూడండి, ఓకే అండి, థ్యాంక్ యూ, బాయ్.